저기, 그 우물 봐. 바람이 하나도 없는데 안에서 물결이 일고 있어. 저 안에 뭐가 있는 거야? 예전엔 물이 말라 있었잖아. 그런데 지금은 누가 안에서 숨 쉬는 것처럼 표면이 들썩거려. 어제 밤에도 이상한 소리 들었어. 쇠 긁히는 소리랑 아주 낮은 웃음소리. 그냥 바람 소리라 생각했는데 지금 보니까 그게 아니라 뭔가 깨어난 것 같아. 그만해. 그런 얘기 하지 마. 여긴 오래전에 폐가 된 마을이야. 사람들이 떠난 이유가 다 있겠지. 우물은 그냥 오래돼서 소리가 나는 거야. 밤이면 돌 틈에서 공기가 새어나오면서 그런 소리 들린대. 하지만 냄새는 이상하긴 해. 흙냄새가 아니라 썩은 나무나 젖은 피 같은 냄새야. 마치 땅 속에서 뭔가 썩다가 깨어난 것처럼. 그럼 왜 네 그림자만 비치고 내 그림자는 안 보이는 거지? 달빛 방향이 같은데 우물 쪽으로 가면 내 그림자가 사라져. 마치 빛이 빨려 들어가는 것 같아. 이 마을 노인들이 했던 말 기억나? 도깨비가 묻힌 우물은 밤마다 숨을 쉰다고. 누군가 내려다보면 그 사람의 혼을 데려간다고 했지. 그럼 우리 확인하자. 진짜로 그게 전설인지 아니면 아직 우물 아래에 누가 남아있는 건지. 두렵지만 그냥 돌아가면 평생 후회할 것 같아. 우리가 무슨 일이 일어나고 있는지 알아봐야 해. 계속 듣고 싶다면 좋아요 눌러주고 구독해주세요. 당신의 좋아요 하나 우리에게 큰 힘이 됩니다. If you enjoy these real stories, leave a like and subscribe. Your support keeps these stories alive. 나는 그날 밤 바람 한 점 없는 방 안에서 눈을 떴다. 창문은 닫혀 있었고 벽지는 눅눅했다. 공기 속에는 오래된 초의 냄새가 새우며 있었다. 책상 위에서 잔불처럼 흔들리는 작은 촛불 하나. 그것이 내가 깨어난 이유였다. 분명히 잠들기 전엔 불을 껐었다. 불꽃이 미세하게 흔들릴 때마다 벽에 비친 그림자도 미묘하게 형태를 바꿨다. 처음엔 내 그림자인 줄 알았다. 그러나 그것은 내 움직임과 전혀 맞지 않았다. 내가 고개를 돌리지 않아도 그림자는 먼저 고개를 숙였다. 나는 숨을 죽였다. 내 이름을 누군가 부르는 소리가 들렸다. 민수야. 목소리는 분명히 내 뒤에서 나왔지만 방 안엔 나 혼자였다. 초의 불이 순간 꺼질 듯 흔들렸다가 다시 살아났다. 불꽃이 더 커졌다. 마치 숨을 쉬는 것처럼 내가 한 걸음 다가가자 불빛이 내 얼굴을 따라왔다. 불은 내가 움직일 때마다 고개를 들었다. 초의 끝에서 희미한 속삭임이 다시 들렸다. 민수야, 아직도 나를 기억하니? 손끝이 떨렸다. 그 목소리는 너무 익숙했다. 몇 해 전 마을 산자락에서 사라진 내 사촌 형 준호의 목소리였다. 그가 죽은 날 나는 그의 낡은 등잔을 집에 몰래 가져왔다. 이 초도 그 안에서 나온 것이었다. 나는 조용히 불을 바라보았다. 그리고 아주 작게 속삭였다. 형, 맞아요? 불꽃이 높이 솟구쳤다. 순간 방 안에 형의 웃음소리가 가득 찼다. 낮고 메아리처럼 퍼지는 웃음. 그날 이후로 나는 잠들 수 없었다. 초는 매일 새벽 3시가 되면 스스로 불이 켜졌다. 그리고 그 불이 내 이름을 불렀다. 목소리는 점점 또렷해졌고 불빛은 점점 붉게 물들었다. 며칠 뒤 나는 더 이상 견딜 수 없었다. 초를 꺼버리려 손을 뻗었을 때 불이 나를 피했다. 촛불은 바람도 없는데 이리저리 흔들리며 도망쳤다. 불빛이 벽을 타고 천장으로 번졌다. 그리고 그 속에서 준호 형의 얼굴이 비쳤다. 불을 끄면 너도 사라져. 그 말이 들리자마자 초가 꺼졌다. 방 안은 어둠으로 가득 찼다. 하지만 어둠 속에서 누군가의 숨소리가 내 귀 옆에서 들려왔다. 따뜻한 숨결, 오래된 흙냄새. 나는 천천히 고개를 돌렸다. 아무것도 없었다. 다만 탁자 위의 초가 다시 스스로 타오르고 있었다. 그 불빛 속에서 나는 내 얼굴을 봤다. 그런데 그건 내 얼굴이 아니었다. 형의 얼굴이었다. 그날 이후로 내 이름은 내 것이 아니었다. 밤이 길어질수록 초의 불빛은 더욱 생명처럼 자라났다.
처음엔 단순히 타오르는 불이었는데 이제는 내 방 안을 돌아다니는 눈 같았다. 불은 창문에 비친 내 모습을 따라 움직였고 때때로 내 숨결과 함께 흔들렸다. 나는 그 불이 내 심장과 같은 리듬으로 뛰고 있다는 것을 깨달았다. 처음엔 단순한 착각이라 여겼다. 사람은 어두운 곳에 오래 있으면 환영을 본다고들 하니까. 그러나 이건 환영이 아니었다. 불빛은 나를 알고 있었다. 나의 과거, 나의 죄, 그리고 내가 숨긴 것들까지. 나는 초를 바라보다가 문득 형의 장례식 날이 떠올랐다. 비가 내리던 그날, 마을의 산등성이에서 형의 유품을 불태우던 순간, 그때 나는 다른 사람들 몰래 형이 쓰던 낡은 등잔 속에서 이 초를 꺼내 주머니에 넣었다. 그 이유를 지금도 모르겠다. 그냥 이상하게 불빛이 나를 부르는 것 같았다. 그날 너도 불 속에서 나를 봤잖아. 목소리가 들렸다. 이번에는 분명히 내 머릿속이 아닌 공기 중에서 울렸다. 나는 심장이 얼어붙는 듯한 공포를 느꼈다. 그러나 동시에 이상한 안도감이 함께 밀려왔다. 형의 목소리였다. 살아있을 때처럼 낮고 부드럽고 약간의 슬픔이 섞여 있었다. 형, 정말 형이에요? 어떻게? 나는 말을 잇지 못했다. 불빛이 흔들리며 천천히 내 쪽으로 기어왔다. 바닥을 스치는 붉은 빛은 마치 피가 번지는 듯했다. 불이 내 발끝에 닿자 살이 따뜻해졌다. 그리고 그 온기 속에서 형의 얼굴이 나타났다. 그러나 그건 완전히 인간의 얼굴이 아니었다. 불빛으로 엮인 윤곽선, 안쪽에서 검은 그림자가 꿈틀거렸다. 나는 불이 아니라 기억이야. 네가 불러낸 거야. 그의 말에 나는 숨을 삼켰다. 불러냈다고요? 네가 나를 잊지 않았으니까. 잊지 못했으니까. 도깨비는 그런 마음을 따라와. 불로, 그림자로, 혹은 이름으로. 그 순간 방 안의 공기가 무겁게 가라앉았다. 초의 불꽃이 마치 바람을 삼키듯 커졌다. 천장과 벽이 붉게 물들며 사방에서 무수한 목소리가 들려왔다. 민수야, 이름을 불러. 내 이름을. 불러야 길이 열린다. 불러야 나갈 수 있다. 나는 귀를 막았다. 그러나 그 목소리들은 내 안에서 계속 울렸다. 눈을 감았을 때 나는 낯선 장소에 서 있었다. 방이 아닌 숲속이었다. 밤하늘은 검붉었고 나무 사이에는 수백 개의 초가 타고 있었다. 그 불빛들은 전부 나를 향해 기울어 있었다. 그 사이에서 형의 모습이 천천히 걸어 나왔다. 그가 들고 있던 등잔 속의 불이 나를 비추었다. 민수야, 네가 본 건 나의 죽음이 아니야. 네가 만든 길이었어. 길? 네가 나를 불 속에 묻을 때 나의 이름을 내 입으로 3번 불렀지. 그건 죽은 자를 부르는 의식이야. 넌 나를 떠나보내지 못했어. 그래서 내가 남은 거야, 불이 되어. 그의 눈이 붉게 빛났다. 순간 주위의 초들이 모두 한꺼번에 꺼졌다. 그리고 다시 켜질 때 나는 마을의 오래된 절 앞에 서 있었다. 비에 젖은 돌계단 위에서 초 하나가 스스로 타오르고 있었다. 나는 그 초를 알아봤다. 내 방에 있던 것과 똑같은 모양이었다. 이곳은 네가 기억 속에서 감춘 자리야. 형의 목소리가 비처럼 내렸다. 도깨비는 인간의 기억을 먹고 자라. 네가 내 이름을 부를 때마다 나는 더 깊이 뿌리내려. 이제 넌 나를 끊을 수 없어. 나는 초를 집어던지려 했다. 그러나 손이 움직이지 않았다. 팔, 어깨, 목까지 무겁게 굳어갔다. 불빛이 내 피부 속으로 새우며드는 느낌이 들었다. 불이 피처럼 내 혈관을 따라 번졌다. 그때 형의 형체가 가까이 다가와 속삭였다. 너도 곧 나처럼 될 거야. 이름을 잃은 불. 나는 비명을 지르며 몸을 떨었다. 하지만 아무 소리도 나오지 않았다. 불빛이 내 목을 태우고 있었다. 눈앞이 새빨갛게 변하고 그 안에서 형이 웃었다. 괜찮아. 이건 벌이 아니야. 네가 나를 사랑했으니까. 눈을 떴을 때 나는 다시 내 방 안에 있었다. 초는 조용히 타오르고 있었다. 그러나 손등에는 불에 그을린 자국이 남아 있었다. 피부는 검게 변했고 그 안쪽에서 미세한 빛이 새어나왔다. 나는 거울을 보았다. 내 눈동자 속에도 불이 있었다. 작은 불꽃이 눈 안에서 흔들리고 있었다. 그날 밤 나는 처음으로 웃었다. 형의 웃음처럼 길고 낮게. 그리고 그 순간 초가 내 목소리로 말했다. 민수야, 이제 내 차례야. 새벽이 다가오면 내 방 안의 공기는 더 이상 공기처럼 느껴지지 않았다. 무겁고 끈적하고 마치 불이 보이지 않는 형태로 떠다니는 것 같았다. 나는 이따금 창문을 열어 차가운 바람을 들이려 했지만 그때마다 촛불이 스스로 높아졌다. 불꽃이 내 얼굴에 닿을 만큼 치솟았다가 다시 고요히 내려앉았다. 마치 경고라도 하는 듯이. 열지 마. 불빛 속에서 목소리가 흘러나왔다. 형의 것이었다. 아니,
더 이상 형의 목소리라 부를 수 없었다. 그 안엔 다른 무언가가 섞여 있었다. 낯선, 깊은, 오래된 울림. 밖에는 아무것도 없어. 여기가 네가 살아있는 곳이야. 그 말이 맞는 것 같았다. 나는 며칠째 밖에 나가지 않았다. 회사에도 가지 않았고 친구들의 연락에도 답하지 않았다. 세상은 문 밖에서 사라지고 이 방과 초, 그리고 불빛만이 남았다. 하루가 끝나고 다시 새벽이 오면 불은 내 기억을 더듬었다. 어린 시절의 웃음소리, 형과 함께 산을 오르던 장면, 그리고 그날의 화염, 불빛 속에서 장면이 비춰졌다. 나는 그것을 계속 듣고 싶다면 좋아요 눌러주고 구독해주세요. 당신의 좋아요 하나 우리에게 큰 힘이 됩니다. If you enjoy these real stories, leave a like and subscribe. Your support keeps these stories alive. 꿈이라 생각했지만 너무 또렷했다. 산속의 밤, 검은 비닐천 아래서 두 사람이 무언가를 묻고 있었다. 하나는 나였고 다른 하나는 형이었다. 이건 그냥 장난이야. 형이 웃으며 말했다. 그러나 그 손에 쥔 건 사람의 해골이었다. 오래된 무덤에서 파낸 것이었다. 우리는 어릴 적 도깨비 놀이를 하며 마을 어귀의 금단의 땅을 뒤졌었다. 그리고 그날 이후로 이상한 일들이 시작된 것이다. 불빛이 커지며 내 얼굴을 비췄다. 그때 네가 내 이름을 불렀잖아, 3번. 형의 목소리가 방 안을 울렸다. 그건 단순한 장난이 아니었어. 그건 나를 묶은 계약이었지. 나는 두 손으로 머리를 감쌌다. 심장이 뛰었다. 초의 불빛이 내 손가락 사이로 스며들었다. 손바닥이 따뜻해졌다가 뜨거워졌다. 눈을 뜨니 내 손에 불이 붙어 있었다. 그러나 아프지 않았다. 그 불은 나를 태우지 않았다. 대신 내 안쪽으로 파고들었다. 피부 아래에서 불이 움직였다. 마치 피처럼. 그날 밤 나는 처음으로 불의 언어를 들었다. 단어가 아닌 불의 숨결. 불이 내 귀에 닿아 속삭였다. 도깨비는 태어난 게 아니라 불려진다. 려는 나를 불렀고 이제 나는 너를 불러. 우리는 하나의 불이다. 나는 방안을 걸었다. 불빛이 따라왔다. 그림자들이 벽을 타며 형태를 바꾸었다. 어떤 그림자는 형의 얼굴이었고 어떤 것은 내 얼굴이었다. 그림자들이 서로 겹쳐질 때 형과 내가 구분되지 않았다. 민수야, 이제 너도 알겠지? 인간의 이름은 불의 빛이야. 이름을 잃으면 사라지고 불러내면 돌아오지. 나는 초를 손에 들고 거울 앞으로 갔다. 거울 속에 나는 웃고 있었다. 하지만 내 입은 닫혀 있었다. 거울 속에서만 입술이 움직였다. 불러, 내 이름을 불러. 그건 내 목소리였다. 그러나 나는 말하지 않았다. 그때 거울 속에서 불이 번졌다. 방 안의 모든 불빛이 그 거울로 빨려 들어갔다. 거울은 붉게 빛났고 표면이 물결처럼 흔들리더니 그 안쪽에서 문이 열렸다. 불빛의 문. 그 너머에서 형의 손이 나타났다. 이제 와. 나는 그 손을 붙잡았다. 순간 내 몸이 타들어가는 느낌이 들었다. 그러나 고통은 없었다. 불이 내 뼈와 살을 통과해 내 안쪽을 비추었다. 눈을 떴을 때 나는 숲속에 서 있었다. 밤하늘은 피처럼 붉었고 초들이 길을 이루고 있었다. 초 하나하나가 이름을 속삭였다. 윤석, 혜원, 민수. 모두 불의 이름이었다. 형이 내 앞에 서 있었다. 이건 도깨비의 길이야. 살아있는 자와 죽은 자가 섞이는 곳. 불로 이어진 이름들이 걷는 길. 그가 내 손을 잡았다. 이제 너도 나와 함께 불이 되어야 해. 나는 고개를 저었다. 난 인간이야. 인간은 불을 두려워하지. 하지만 불은 인간을 기억하지 않아. 그 말이 끝나자 숲속의 초들이 하나둘씩 꺼졌다. 그리고 마지막 하나가 남았다. 그 초는 내 방에 있던 것과 똑같았다. 형이 그 초를 내 손에 쥐어줬다. 이건 너의 이름이야. 잊지 마. 불은 언제나 이름을 기억해. 불빛이 사라지자 나는 다시 내 방에 있었다. 새벽 3시 초가 타오르고 있었다. 하지만 이번에는 불빛이 푸르렀다. 차갑고 고요했다. 나는 그 불을 바라보다가 깨달았다. 그 불 안에 작은 그림자가 있었다. 그건 나였다. 내가 초 속에서 나를 바라보고 있었다. 나는 그때 알았다. 내가 더 이상 불을 보는 게 아니라 불이 나를 보고 있다는 것을. 그리고 그 불이 내 이름을 대신 가지고 있다는 것을. 초의 불은 더 이상 단순히 내 방 안의 것이 아니었다. 그날 이후 나는 집을 나설 때마다 마을 곳곳에서 같은 불빛을 보았다. 길모퉁이에 버려진 초, 오래된 절의 등불, 심지어는 전봇대 밑에 반짝임까지도 모두 내 눈에만 보이는 불의 숨결처럼 느껴졌다. 민수야. 그 목소리는 낮에도 들렸다.
바람 사이 정잇줄의 울림 속 혹은 아이들이 뛰노는 놀이터의 그늘에서도 나는 그 목소리를 외면하려 했지만 피할 수 없었다. 불이 있는 곳마다 그가 있었다. 형의 목소리, 그리고 그 뒤에 섞여 있던 낯선 존재의 목소리. 그날 밤 나는 결심했다. 이 불의 근원을 찾아가야 한다. 형이 처음 사라졌던 그곳, 산자락의 오래된 마을, 사람들은 불잠골 불이 잠든 마을이라 불렀던 곳으로. 새벽녘 버스를 타고 산 아래에 도착했을 때 안개가 짙게 깔려 있었다. 길은 흙으로 덮여 있었고 아무도 다니지 않는 듯 발자국 하나 없었다. 나는 초를 주머니에 넣고 천천히 걸었다. 바람 한 점 없었지만 나무잎들이 스스로 흔들렸다. 마치 누군가 지나간 것처럼. 마을 어귀에는 무너진 초가 여러 개 세워져 있었다. 검게 탄 심지들이 바람도 없이 흔들리고 있었다. 그때 나는 이상한 걸 보았다. 초들 사이에 흙으로 덮인 손자국이 있었다. 아이의 것 같기도 아니면 사람보다 조금 길쭉한 무언가의 것 같기도 했다. 돌아왔구나. 낮고 쉰 목소리가 들렸다. 나는 고개를 들었다. 폐가처럼 보이는 집의 문틈에서 노파 하나가 나를 보고 있었다. 그녀의 눈은 붉게 충혈되어 있었고 손에는 오래된 향로가 들려 있었다. 불을 따라왔지? 다들 그렇게 왔어. 그녀가 속삭였다. 여기선 불이 사람을 부른단다. 도깨비의 숨결이지. 너 같은 이들이 그 불에 이끌려 이곳을 찾지만 다시 나가지 못하지. 나는 숨을 삼켰다. 형을 찾으러 왔어요. 몇 년 전 이 마을에서 사라진 사람입니다. 이름을 말하지 마. 노파가 소리쳤다. 그녀의 눈동자가 푸르게 빛났다. 이름은 불에게 먹히는 거야. 이 마을에선 이름을 부르면 불이 깨어나. 그녀는 떨리는 손으로 내 주머니를 가리켰다. 너 그거 가지고 왔구나. 나는 초를 꺼냈다. 순간 불이 스스로 타올랐다. 푸른 불꽃이 어둠을 가르며 노파의 얼굴을 비췄다. 그녀의 피부 아래에서 무언가 꿈틀거렸다. 불빛 속에서 그녀의 얼굴은 형의 얼굴로 바뀌었다. 이제야 왔네 민수야. 그 목소리. 나는 뒤로 물러섰다. 그러나 발밑에 흙이 부드러워져 발이 빠졌다. 손을 뻗자 흙 속에서 수십 개의 손이 튀어나와 나를 붙잡았다. 작고 불에 그을린 손들. 그것들은 모두 초의 심지처럼 검고 끈적했다. 노파의 형체가 불로 변해 사라지고 그 자리에 형이 섰다. 그의 몸은 반쯤 불로 이루어져 있었고 눈에서는 검은 연기가 새어나왔다. 이곳은 불이 잠든 마을이야. 사람들이 죽을 때마다 초로 묶여 그들의 이름이 불 속에 갇히지. 그리고 누군가 그 이름을 불러주면 다시 깨어나는 거야. 그가 내 어깨에 손을 얹었다. 손끝에서 미세한 불빛이 번졌다. 너는 나를 불러줬어. 그래서 나도 너를 불러야 했지. 불은 균형을 맞춰야 하니까. 그럼 내가 죽는다는 거야? 죽음이 아니라 변함이지. 불로 기억으로. 형의 손이 내 가슴에 닿자 심장이 타들어가는 듯했다. 가슴 안에서 붉은 불빛이 피어올랐다. 불꽃은 심장 박동과 함께 뛰었다. 이제 너는 불의 이름을 가질 거야. 그 이름이 널 새로 만들지. 그 순간 멀리서 종소리가 울렸다. 마을 한가운데 있는 작은 절에서였다. 형이 미소 지었다. 누군가 또 이름을 불렀군. 불빛이 산 전체로 퍼졌다. 초들이 하나씩 타오르며 마을의 오래된 집들이 붉은 불빛 속에 잠겼다. 그 불빛 속에서 사람들의 얼굴이 나타났다. 죽은 자들의 얼굴, 잊혀진 자들의 이름. 그들은 모두 나를 바라보고 있었다. 민수야, 민수야, 민수야. 수백 개의 불빛이 내 이름을 불렀다. 귀를 막아도 소용없었다. 그때 형이 속삭였다. 이제 네가 불러줄 차례야. 그들의 이름을. 나는 초를 들고 입을 열었다. 입에서 불이 흘러나왔다. 한 번 불러낸 이름은 다시 사라지지 않았다. 불이 그 이름들을 삼키며 타올랐다. 내 목소리는 점점 낮고 깊게 울렸다. 그건 내 목소리가 아니었다. 불의 목소리였다. 아침이 되자 마을엔 아무도 남지 않았다. 초들은 모두 꺼졌고 남은 건 검은 재뿐이었다. 나는 제 위를 걸었다. 발자국마다 불씨가 남았다. 태양 아래에서도 그 불은 꺼지지 않았다. 그때 문득 내 그림자가 보였다. 그림자는 나보다 먼저 움직였다. 그리고 내 이름을 말했다. 민수야. 나는 돌아보지 않았다. 그 목소리가 따뜻했기 때문이다. 하지만 그 순간 내 등 뒤에서 불이 타오르기 시작했다. 그리고 나는 천천히 웃었다. 형의 웃음으로. 내가 마지막으로 인간의 숨을 쉬었던 순간을 기억한다. 그건 마을의 제 위에 앉아있던 아침이었다. 태양은 떠 있었지만
아무런 빛도 느껴지지 않았다. 나는 손을 들어보았다. 손끝이 서서히 투명해지고 있었다. 피가 아닌 불이 흐르고 있었다. 바람이 불었다. 재가 날렸다. 그 속에서 사람들의 속삭임이 들렸다. 우리를 불러줘. 이름을 잊지 마. 불이 우리를 기억해. 나는 눈을 감았다. 불꽃이 내 속눈썹 사이로 새우며들었다. 눈꺼풀 안쪽에서 형의 얼굴이 떠올랐다. 그의 눈동자 속에는 수백 개의 초가 타고 있었다. 그 불빛 하나하나가 사람의 이름이었다. 나는 그 이름들을 들을 수 있었다. 그건 단순한 소리가 아니었다. 기억, 후회, 기도, 증오, 그 모든 감정이 불빛처럼 섞여 흘렀다. 형, 왜 나를 불렀어요? 내 입에서 새어나온 목소리는 이미 인간의 것이 아니었다. 불의 울림이 섞여 있었다. 형은 천천히 나를 바라보았다. 그의 입가에 미소가 스쳤다. 누군가는 이어야 했어. 도깨비의 불은 스스로 꺼지지 않아. 누군가가 다음 불이 되어야 하지. 그의 말이 끝나자 하늘이 붉게 일렁였다. 마을을 둘러싼 산자락에서 붉은 연기가 피어올랐다. 그건 안개 같기도 하고 피 같기도 했다. 불잠골의 전설이 현실이 되고 있었다. 예전엔 이 마을이 신을 모셨지. 형의 목소리가 바람을 타고 들려왔다. 도깨비는 그 신의 그림자였어. 사람들이 바람과 불을 두려워하던 시절, 그들은 도깨비에게 이름을 주었고 그 대가로 풍년과 평화를 받았지. 형의 눈빛이 깊어졌다. 하지만 시간이 지나면서 사람들은 약속을 잊었어. 이름을 주지 않고 불을 껐지. 그래서 불은 잠들었고 마을은 썩어갔어. 그는 내 어깨에 손을 얹었다. 이제 그 불을 다시 깨운 거야. 너는 새로운 이름이자 마지막 불이야. 나는 고개를 저었다. 그럼 사람들은 다 어떻게 되는 거예요? 형이 대답하지 않았다. 대신 내 손을 잡아 불 속으로 이끌었다. 불은 고통이 아니었다. 그건 기억의 바다였다. 타는 냄새, 울음, 속삭임, 그리고 기도. 그 모든 것이 불꽃의 결 속에 스며 있었다. 나는 그 속에서 마을 사람들의 얼굴을 보았다. 그들은 초 속에서 잠들어 있었다. 숨을 쉬지도 눈을 뜨지도 않지만 불빛이 닿을 때마다 미세하게 미소를 지었다. 이건 저주가 아니야. 형의 목소리가 불 속에서 울렸다. 이건 약속이야. 불은 망각을 허락하지 않아. 기억되는 한 누구도 완전히 사라지지 않지. 나는 형의 얼굴을 바라보았다. 그는 점점 사라지고 있었다. 불빛이 그의 윤곽선을 삼켜가고 있었다. 그럼 당신은? 나는 이미 불의 일부야. 이제 너도 그렇게 될 거야. 그의 마지막 말이 끝나자 그의 모습은 완전히 녹아 사라졌다. 남은 것은 붉은 불씨 하나. 그 불씨가 내 가슴으로 들어왔다. 심장이 2번 뛰고 멈췄다. 얼마나 시간이 지났을까? 눈을 뜨니 나는 불잠골의 폐허 한가운데 서 있었다. 초들이 다시 세워져 있었다. 누군가가 그것들을 정갈하게 놓아둔 듯했다. 그리고 그중 하나가 스스로 불을 붙였다. 그 불빛 속에서 아이의 얼굴이 비쳤다. 그 아이는 나를 보고 웃었다. 당신이 불이에요. 나는 대답하지 않았다. 아이의 목소리는 너무 맑고 투명했다. 그는 내 손을 잡았다. 엄마가 그러셨어요. 밤마다 촛불이 노래를 부른다고. 나는 초를 바라봤다. 불빛이 작게 흔들렸다. 그 안에서 형의 목소리가 들렸다. 민수야, 이름을 이어줘. 나는 무릎을 꿇었다. 아이의 손에 초를 쥐어주며 말했다. 불을 꺼뜨리지 마. 이건 사람의 마음이야. 아이의 눈이 커졌다. 그럼 당신은요? 나는 미소를 지었다. 나는 이미 불 속에 있어. 그 말과 함께 내 몸이 서서히 투명해졌다. 피부 아래에서 불꽃이 피어올랐다. 빛이 뼛속을 따라 흐르며 내 손끝으로 번졌다. 바람이 스쳤고 초가 한순간 흔들렸다. 그리고 나는 그 불 속으로 녹아들었다. 그날 이후 불잠골에는 이상한 소문이 돌았다. 밤마다 산속 어딘가에서 남자의 목소리가 들린다고 했다. 불을 꺼뜨리지 마. 그 목소리를 들은 사람들은 다음 날 새벽 집안의 초가 스스로 타올랐다고 했다. 그리고 그 불빛 속에서 누군가의 이름이 들렸다. 그 이름이 불리는 순간 오래된 사진 속 인물들이 미세하게 미소를 지었다. 사람들은 그것을 두려워하지 않았다. 그들은 초를 피워두고 기도했다. 불이 꺼지지 않도록. 불은 이제 저주가 아니었다. 그건 기억이자 이어진 영혼의 숨이었다. 나는 그 불 속에서 그들을 바라보았다. 누군가의 이름을 부르면 그 불이 살짝 흔들렸다. 그 불 속에서 나는 조용히 속삭였다. 형, 이제 우리 잊히지 않겠죠? 불빛이 대답하듯 흔들렸다. 그리고 아주 희미하게 내 이름이 들렸다. 민수야.
그 순간 나는 웃었다. 불이 내 미소를 비췄다. 그날 밤 나는 더 이상 형태를 가진 존재가 아니었다. 몸은 불이 되어 흐르고 숨은 연기가 되어 흩어졌다. 하지만 사라진 것은 아니었다. 나는 여전히 존재했다. 빛과 열 그리고 이름으로 불은 나를 기억하는 모든 곳에 스며 있었다. 내가 쓰던 방해초, 형이 남긴 등잔, 그리고 마을 사람들의 제 위에 놓인 불씨. 그 모든 불이 내 일부였다. 나는 그들 속에서 들렸다. 작은 숨, 미세한 불꽃의 떨림, 그것이 곧 내 목소리였다. 민수야. 불이 속삭일 때마다 사람들의 꿈속에 그림자가 번졌다. 그림자는 불빛처럼 흔들렸고 그 안에서 나의 얼굴이 나타났다. 그들은 꿈에서 내 이름을 불렀고 아침이 되면 초가 타올랐다. 불은 기억을 먹고 다시 자랐다. 처음에는 마을에서만 일어났던 일이다. 그러나 시간이 지나면서 그 불은 강을 건너고 기회 속 듣고 싶다면 좋아요 눌러주고 구독해주세요. 당신의 좋아요 하나 우리에게 큰 힘이 됩니다. If you enjoy these real stories, leave a like and subscribe. Your support keeps these stories alive. 도시의 가로등 사이로 번졌다. 누군가 어둠 속에서 초를 켜면 그 불이 나를 불렀다. 나는 사람들의 눈 속에서, 유리창의 반사 속에서, 그리고 타는 담배 끝에서조차 나를 보았다. 어느 날 한 여자가 나를 불렀다. 서울의 낡은 아파트, 전기가 나간 밤이었다. 그녀는 아이를 재운 뒤 기도를 하듯 초를 켰다. 그 불빛이 일렁이며 내 이름을 속삭였다. 민수. 나는 불 속에서 눈을 떴다. 그녀의 얼굴이 내 앞에 있었다. 피곤하지만 따뜻한 눈빛이었다. 나는 본능적으로 말했다. 불을 끄면 안 돼요. 그녀가 놀라며 주위를 둘러봤다. 누구세요? 이건 단지 불의 목소리예요. 기억이에요. 내 말에 그녀는 초를 바라봤다. 불빛이 커졌다. 그 안에 작은 그림자가 움직였다. 그건 그녀의 남편이었다. 몇 달 전 화재로 죽은 그 남자. 그녀의 눈물이 떨어졌다. 정말 당신이야? 불빛이 부드럽게 흔들렸다. 나는 그들의 대화를 지켜보았다. 그녀가 그 불에 손을 얹었을 때 불은 그녀를 태우지 않았다. 대신 그들의 기억을 이어줬다. 그 순간 나는 깨달았다. 내가 도깨비가 아니라 기억의 매개가 되어가고 있다는 것을. 불의 목소리는 사람들의 고요한 순간을 찾아갔다. 누군가는 사랑하는 이를 잃고, 누군가는 자신을 잊어버렸으며, 누군가는 자신이 누구인지조차 몰랐다. 그들의 침묵 속에서 불이 켜졌다. 그들은 나를 민수라 부르지 않았다. 그들에게 나는 단지 불이었다. 그리고 그 불은 이름을 기억하는 자에게만 말을 걸었다. 밤이 깊어질수록 세상은 조금씩 붉게 물들었다. 가로등의 불빛, 휴대폰의 화면, 심지어는 자동차의 헤드라이트까지도 불의 심장을 품은 듯 깜빡거렸다. 그 불빛 사이로 나는 걸었다. 나의 그림자는 어디에도 닿지 않았다. 나는 더 이상 한 사람의 그림자가 아니었으니까. 그러던 어느 날 낯선 남자가 불을 향해 속삭였다. 이름을 돌려줘. 나는 그 목소리를 알고 있었다. 형이었다. 하지만 형은 이미 불의 일부로 사라졌어야 했다. 불빛이 미세하게 흔들렸다. 그리고 그 속에서 형의 형체가 나타났다. 그는 여전히 인간의 얼굴을 하고 있었지만 눈동자 속에는 검은 불이 타고 있었다. 민수야, 아직 끝나지 않았어. 형, 우리는 이제 불이에요. 이름은 이미 타버렸어요. 아니, 아직 누군가 불을 껐어. 누군가가 이 불의 이름을 지워버렸어. 나는 숨이 멎은 듯 멈춰섰다. 불의 세계에도 죽음이 있었다. 이름이 잊히는 순간 불은 꺼졌다. 기억이 사라지면 존재도 사라지는 것이다. 그게 누구예요? 형은 대답하지 않았다. 대신 불빛 속에 어떤 소녀의 얼굴이 나타났다. 희미하게 웃는 얼굴, 낯설지만 어딘가 익숙했다. 형이 속삭였다. 그 아이가 마지막 불의 이름을 가져갔다. 그 아이가 불을 끄면 우리도 사라져. 그 순간 불이 푸르게 변했다. 차가운 불, 생명을 거두는 불이었다. 나는 형을 향해 손을 뻗었다. 그럼 우리가 해야 할 일은? 형이 미소 지었다. 그 아이를 찾아야지. 불의 끝에 남은 마지막 인간을. 그날 밤 불빛들은 방향을 바꿨다. 도시의 불들이 하나둘씩 꺼졌다. 그 대신 수많은 초가 켜졌다. 누군가 그 아이의 이름을 부르고 있었다. 은하. 그 이름이 공기 속에 흩어지자 불의 심장이 요동쳤다. 그녀가 불을 끄기 전에 우리가 먼저 찾아야 했다. 그녀가 불을 잇는 순간 세상의 기억도 함께 사라질 것이다. 나는 불꽃이 되어 흘러갔다.
창문 사이로, 전선 위로, 그리고 사람들의 눈 속으로 어디에나 불은 있었다. 불은 나였고 나는 불이었다. 그리고 그 불이 말했다. 은하를 찾아. 그 아이가 마지막 이름을 가지고 있어 새벽이 되자 하늘이 붉게 타올랐다. 누군가는 그것을 일출이라 했지만 나는 알았다. 그건 불의 눈이 떠오르는 것이었다. 세상이 다시 기억하려는 첫 번째 아침. 나는 불꽃 사이에서 속삭였다. 이제 시작이야. 그 순간 형의 목소리가 멀리서 대답했다. 그래 민수야. 불은 결코 잠들지 않아. 그리고 세상은 다시 밝아졌다. 하지만 그 빛은 태양의 것이 아니었다. 그건 불의 빛이었다. 이름을 기억하는 불, 잊혀진 영혼들의 불, 그리고 그 한가운데에 내가 있었다. 은하를 처음 본 건 불꽃이 꺼져가던 새벽이었다. 세상은 조용했고 불의 언어도 잠시 멈춘 듯했다. 그러나 그 침묵 속에서 하나의 숨결이 들렸다. 차갑지만 분명히 살아있는 숨. 나는 그 숨을 따라갔다. 도시의 골목, 어둠에 묻힌 건물들 사이로 흐르며 나는 한 오래된 학교 건물 앞에서 멈췄다. 거기서 그녀가 서 있었다. 작은 촛불 하나를 들고 나를 바라보고 있었다. 그녀의 눈빛은 어둠을 두려워하지 않았다. 오히려 불을 바라보는 자의 눈이었다. 당신이 민수죠? 그녀의 목소리는 고요했지만 그 안엔 오래된 기억의 흔적이 묻어 있었다. 나는 대답하지 않았다. 불꽃이 내 얼굴을 대신했다. 그녀는 잠시 나를 바라보다가 미소를 지었다. 맞아요. 당신이 나를 부르고 있었어요. 그녀의 손에 든 초가 흔들렸다. 그 불빛이 바람도 없이 길게 타올랐다. 그 안에서 수많은 이름이 들려왔다. 윤석, 혜원, 준호, 그리고 마지막에 내 이름 민수. 그녀는 고개를 들었다. 내 안에 당신들의 불이 있어요. 당신들이 남긴 이름, 기억, 숨, 다 느껴져요. 그녀의 말에 나는 불처럼 떨렸다. 왜 네가 그걸 가지고 있지? 제가 마지막으로 불을 껐으니까요. 그녀의 눈이 깊은 어둠 속에서 빛났다. 불잠골이 사라지던 날, 저는 유일하게 살아남았어요. 그리고 불이 제 안으로 들어왔어요. 그 이후로 저는 사람들의 이름을 들을 수 있게 됐어요. 나는 숨을 삼켰다. 그녀는 불의 선택을 받은 자였다. 하지만 그녀의 얼굴엔 고통이 서려 있었다. 하름들이 너무 많아요. 그들이 제 안에서 울어요. 잊히기 싫다고 불러달라고. 불꽃이 흔들렸다. 형의 목소리가 들렸다. 그 아이야. 불의 마지막 통로. 그럼 우리가 사라지지 않으려면? 그녀가 우리를 기억해야 해. 나는 은하를 바라봤다. 그녀의 눈동자 속에서 내 불빛이 흔들리고 있었다. 은하, 우리를 잊지 마. 불이 꺼지면 우리는 사라져. 그녀는 천천히 고개를 끄덕였다. 하지만 이건 너무 무거워요. 제가 이 모든 이름을 계속 기억할 수 있을까요? 그녀의 손이 떨렸다. 불꽃이 약해졌다. 그 순간 공기 속에서 낮고 깊은 울음소리가 울렸다. 수백 개의 불이 동시에 떨렸다. 형의 목소리가 다시 들렸다. 불이 약해지고 있어. 누군가 불을 지우려 해. 하늘이 푸르게 갈라졌다. 어둠 속에서 거대한 그림자가 내려왔다. 그건 바람이 아니었다. 이름 없는 어둠, 잊혀짐의 형체였다. 불의 반대, 기억을 삼키는 존재. 은하가 외쳤다. 도와줘요. 나는 그녀를 감싸듯 불을 펼쳤다. 불꽃이 그녀의 몸을 휘감으며 방패가 되었다. 그러나 그 어둠은 불을 두려워하지 않았다. 오히려 불을 삼켰다. 기억은 죄야. 그 어둠이 말했다. 기억하는 자는 불타고 잊는 자는 산다. 나는 그 말을 듣는 순간 깨달았다. 불이란 것은 결국 인간이 만든 고통의 상징이었다. 사람들은 잊기 위해 불을 피웠고 우리는 그 불 속에서 기억으로 남았다. 은하가 무릎을 꿇었다. 이름들이 사라져요. 그녀의 눈에서 불이 흘러내렸다. 눈물이 아니라 불꽃이었다. 그 불이 땅에 떨어지자 그곳에서 초가 자라났다. 작고 하얀 초 수천 개. 그 초들 속에서 나는 들었다. 사람들의 이름이 다시 피어나는 소리. 잊혀진 영혼들이 하나둘 돌아왔다. 그들은 불빛으로 노래했다. 우리는 기억된다. 형의 목소리가 다시 들렸다. 민수야, 이제 너의 이름을 그녀에게 줘. 뭐라고요? 너의 이름을 잃으면 그녀는 기억을 이어갈 수 있어. 그럼 나는 불은 남고 너는 사라져. 하지만 그게 진짜 구원이야. 나는 잠시 눈을 감았다. 그리고 속삭였다. 은하야, 내 이름을 가져가. 그 순간 내 불이 그녀의 가슴 속으로 흘러들었다. 그녀의 눈이 붉게 타올랐다. 그녀는 울면서 웃었다. 당신의 이름이 따뜻해요. 하늘이 밝아졌다. 어둠은 사라지고 불은 잦아들었다.
모든 초가 한꺼번에 꺼졌다. 그리고 그 자리에 남은 건 단 하나의 불빛, 은하의 심장 속에 타오르는 작은 불이었다. 며칠 후 세상은 조용했다. 불잠골의 흔적은 완전히 사라졌고 사람들은 더 이상 도깨비 이야기를 하지 않았다. 그러나 밤이 되면 도시의 창문마다 작은 불빛이 켜졌다. 그 불빛들은 서로를 향해 속삭였다. 은하야, 민수야, 우리를 잊지 마. 그 소리를 들은 사람들은 이유도 모른 채 촛불을 켰다. 그리고 잠들기 전 자신도 모르게 이름을 중얼거렸다. 내 이름을 불러줘. 그날 밤 은하는 꿈을 꾸었다. 수천 개의 초가 그녀를 둘러싸고 있었다. 그 속에서 한 목소리가 들렸다. 이름을 불러. 그게 불의 시작이야. 그녀가 입을 열었다. 민수. 불이 피어올랐다. 그리고 세상은 다시 따뜻해졌다. 은하의 가슴 속에서 타오르던 불은 더 이상 작은 불빛이 아니었다. 그건 숨처럼 뛰었고 심장처럼 박동했다. 그녀의 몸 안에서 불이 피를 대신해 흐르고 있었다. 그 불이 지나가는 자리마다 살같이 빛났고 빛이 지나간 곳에는 희미한 문양이 남았다. 도깨비의 문장, 기억의 문, 불의 인장. 은하는 창문을 열었다. 새벽의 공기는 차가웠지만 그녀의 숨결은 따뜻한 연기를 남겼다. 도시의 불빛이 모두 꺼져 있었다. 대신 사람들의 창가마다 작게 타는 초들이 있었다. 그 불빛들이 서로를 향해 고요히 흔들렸다. 그건 마치 세상이 불의 심장으로 이어져 있는 것처럼 보였다. 이제 내가 그들을 이어야 해. 그녀가 중얼거렸다. 불은 대답하지 않았다. 대신 그녀의 그림자가 움직였다. 그림자가 고개를 들더니 민수의 얼굴이 되었다. 은하야. 그의 목소리는 바람 속에서도 또렷했다. 네온 이제 불의 주인이야. 그럼 당신은? 나는 불의 이름으로 남았어. 네가 내 이름을 가졌으니 나는 불 속의 기억이 된 거지. 그녀의 눈이 흔들렸다. 그럼 당신은 다시는 나타나지 못해요? 나는 언제나 네 안에 있어. 불이 내 안에서 뛰는 한 나도 살아있어. 그 순간 그녀의 심장이 크게 뛰었다. 그 박동에 맞춰 불빛이 도시 전체로 퍼져나갔다. 도로의 가로등, 꺼진 광고판, 심지어 잠든 사람들의 꿈속까지도 붉게 물들었다. 불은 단순한 빛이 아니었다. 그건 기억의 언어였다. 누군가가 잊고 싶었던 순간, 사라진 얼굴, 닫아버린 이름들, 그 모든 것이 불빛으로 되살아났다. 사람들은 잠결에 울었다. 그들은 이유를 몰랐다. 하지만 불빛이 스치면 마음이 따뜻해졌다. 그건 아픔이 아니라 기억의 온기였다. 은하는 거리로 나섰다. 발밑에 그림자가 민수의 형태로 따라왔다. 그림자는 말없이 그녀의 걸음을 이끌었다. 도시의 공원 한가운데서 그녀는 멈췄다. 그곳엔 오래된 나무 한 그루가 있었다. 나무 아래엔 낡은 초 하나가 켜져 있었다. 여기서 시작됐어. 그림자가 속삭였다. 불잠골의 불은 여기로 흘러왔어. 이곳은 세상의 심장, 기억이 모이는 곳이야. 은하가 초를 들여다봤다. 불꽃이 흔들리며 그녀의 얼굴을 비췄다. 그 순간 그녀의 머릿속에 수백 개의 장면이 스쳐갔다. 사람들이 불을 피우던 장면, 아이들이 도깨비에게 기도하던 목소리, 그리고 민수가 처음 불려 나왔던 밤. 그녀의 눈물이 떨어졌다. 불이 그 눈물을 삼켰다. 그 불빛이 높이 솟구치며 하늘을 향해 번졌다. 붉은 기둥처럼 솟아오른 불빛 속에서 도깨비들의 형체가 천천히 나타났다. 그들은 인간의 얼굴을 하고 있었지만 눈 속에는 불이 타고 있었다. 그들 중 하나가 은에게 다가와 말했다. 네가 우리를 깨웠구나. 이제 모든 불은 너의 심장과 함께 뛸 것이다. 은하가 숨을 고르며 물었다. 그럼 당신들은 이제 어디로 가요? 기억 속으로. 우리의 자리는 사람들의 이야기 안에 있어. 불이 켜질 때마다 우리는 그 안에서 깨어나. 도깨비들이 하나둘 불로 변해 사라졌다. 불꽃들이 바람을 따라 흩어지며 별빛처럼 하늘로 올라갔다. 그 불들이 합쳐져 붉은 구름을 만들었다. 형의 목소리가 그 안에서 들렸다. 이제 불은 너를 따른다, 은하야. 너는 인간의 마지막 기억이자 도깨비의 첫 번째 심장이야. 은하의 눈이 빛났다. 그녀의 심장 박동이 점점 강해졌다. 박동마다 불빛이 번개처럼 터져 나왔다. 도시는 붉게 물들었다. 건물의 유리창마다 불의 문양이 비쳤다. 그때 그녀는 고개를 들었다. 하늘 위로 피 같은 빛이 흘렀다. 그 안에서 거대한 그림자가 깨어나고 있었다. 그건 잊혀짐의 형체, 어둠이었다. 기억은 너무 많아. 어둠이 말했다. 불은 세상을 태워버릴 거야. 은하가 대답했다. 아니요.
불은 태우기 위해 존재하지 않아요. 기억하기 위해 존재해요. 그녀가 손을 들어 올리자 그녀의 가슴에서 붉은 불빛이 터져 나왔다. 불이 어둠을 향해 퍼져나갔다. 그 빛이 닿은 곳마다 잊혀졌던 이름들이 다시 피어났다. 어둠은 몸을 뒤틀며 외쳤다. 기억은 고통이야. 고통은 살아있다는 증거예요. 그녀의 말이 끝나자 불이 폭발했다. 하늘이 붉게 갈라지고 세상이 일순간 멈췄다. 시간이 멎은 듯 고요했다. 그리고 그 고요 속에서 사람들의 이름이 다시 불렸다. 윤석, 혜원, 준호, 민수, 은하. 모든 이름이 동시에 울려 퍼졌다. 그 목소리들이 서로 얽히며 거대한 심장 소리를 만들었다. 세상의 모든 불빛이 한 번에 뛰었다. 도시 전체가 하나의 박동처럼 흔들렸다. 새벽, 불은 잦아들고 빛은 서서히 사라졌다. 은하는 무릎을 꿇은 채 하늘을 올려다봤다. 그녀의 눈에는 여전히 작은 불이 남아 있었다. 그 불이 마지막으로 속삭였다. 이제 너는 우리 모두의 심장이야. 그녀의 입가에 미소가 스쳤다. 그래요. 이제 잊히는 건 없어요. 그 순간 태양이 떠올랐다. 붉은 빛과 태양의 빛이 겹쳐졌다. 세상은 잠시 눈부셨다. 그리고 아주 조용히 사람들의 방 안에 놓인 초들이 동시에 꺼졌다. 하지만 아무도 두려워하지 않았다. 그들은 알고 있었다. 불이 꺼졌다는 건 기억이 잠시 숨을 고른다는 뜻이라는 걸. 그리고 그들의 심장 속 어딘가에서 작은 불씨가 여전히 뛰고 있었다. 불은 사라졌다. 그날 이후 세상은 이상할 만큼 고요했다. 도시는 다시 전기를 얻었고 사람들은 평소처럼 출근하고 웃었다. 누구도 불에 대해, 불잠골에 대해, 도깨비에 대해 말하지 않았다. 마치 그런 일은 처음부터 존재하지 않았던 것처럼. 하지만 나는 알고 있었다. 이 침묵 속에 아직 불이 숨쉬고 있다는 걸. 그건 눈에 보이지 않는 죄였다. 사람들의 기억 깊은 곳, 말하지 못한 감정과 망각 사이에서 조용히 피어오르는 미세한 불씨. 한 여자가 있었다. 이름은 수연. 그녀는 새벽마다 같은 꿈을 꾸었다. 어둠 속에서 누군가의 목소리가 그녀의 이름을 부른다. 수연아. 그녀는 불빛을 향해 손을 뻗지만 닿기 전에 항상 깨어났다. 그녀의 집 창가에는 오래된 초 하나가 있었다. 불은 꺼져 있었지만 심지는 아직 검지 않았다. 그녀는 매일 그 초를 바라보았다. 어떤 날엔 최서 미세한 온기가 느껴졌다. 마치 누군가 그 안에서 숨 쉬는 듯했다. 어느 날 밤 그녀는 용기를 냈다. 초를 들고 불을 붙였다. 불빛이 피어나자 방 안의 공기가 바뀌었다. 조용한 노랫소리가 들렸다. 그건 언젠가 들었던, 하지만 기억나지 않는 목소리였다. 기억의 죄는 아직 남아있다. 그 목소리가 속삭였다. 우리를 잊지 마. 그녀의 눈에 눈물이 고였다. 그리고 동시에 머릿속에 이름 하나가 떠올랐다. 은하. 도시의 다른 곳에서도 같은 일이 일어났다. 사람들은 이유 없이 촛불을 켰다. 기도를 하기 위해서도, 분위기를 내기 위해서도 아니었다. 그냥 켜야 할 것 같았다고 했다. 불빛이 흔들릴 때마다 그들의 가슴이 떨렸다. 누군가는 웃었고 누군가는 울었다. 그리고 모두가 한 가지 공통된 말을 했다. 불이 나한테 말을 걸었어요. 신문은 그 현상을 기억의 죄라 불렀다. 누군가는 전자기적 현상이라 했고 누군가는 심리적 집단 환상이라 했다. 하지만 그건 설명할 수 없는 일이었다. 부른 사람마다 다른 목소리로 속삭였다. 누군가에게는 잊은 가족의 이름, 누군가에게는 잃어버린 사랑의 말. 그 모든 불빛은 한 가지 공통된 리듬으로 뛰었다. 박동 박동. 마치 하나의 거대한 심장처럼. 그날 밤 은하는 다시 나타났다. 그녀의 몸은 더 이상 인간의 것이 아니었다. 빛과 그림자가 뒤섞인 존재, 불이 아닌데도 불처럼 흔들렸다. 그녀의 눈은 깊고 고요했다. 그 속에는 수천 개의 불꽃이 타고 있었다. 이제 불은 세상 속에 흩어졌어요. 그녀가 말했다. 더 이상 도깨비도 의식도 계약도 없어요. 불은 사람들의 마음 안에 있어요. 잊지 않으려는 마음, 그게 곧 불이에요. 그때 바람이 불었다. 그녀의 머리카락이 흩날리며 공중으로 피어올랐다. 그 머리카락 끝에서 불씨가 튀었다. 그 불씨가 하늘로 날아가 별이 되었다. 민수는 어디에 있나요? 누군가 물었다. 그녀는 미소 지었다. 그는 이제 이름이 없어요. 그의 불은 내 심장 속에 있고 그의 목소리는 사람들의 기억 속에 있어요. 그녀가 손을 들었다.
공기 속에서 미세한 불꽃이 일었다. 그 불은 아무것도 태우지 않았다. 대신 잃어버린 것들을 비췄다. 사진 속의 얼굴, 오래된 편지의 글자, 그리고 누구도 기억하지 못한 이름들. 그녀는 그 불 속에서 민수의 목소리를 들었다. 은하야. 그 목소리는 부드럽고 따뜻했다. 이제 괜찮아. 불은 고통이 아니라 존재의 증거야. 그녀의 눈에 눈물이 맺혔다. 그럼 이제 우린 자유로운 거죠? 그래. 불은 꺼지지 않아. 단지 모양을 바꿀 뿐이야. 불빛이 그녀를 감싸며 희미하게 사라졌다. 남은 건 하늘의 작은 별 하나. 그 별은 다른 별들보다 붉었다. 그 후로 사람들은 붉은 별을 기억의 불이라 불렀다. 그 별은 사라진 사람들 계속 듣고 싶다면 좋아요 눌러주고 구독해주세요. 당신의 좋아요 하나 우리에게 큰 힘이 됩니다. If you enjoy these real stories, leave a like and subscribe. Your support keeps these stories alive. 의 이름을 비춘다고 믿었다. 누군가는 그 별을 향해 속삭였고 누군가는 그 별을 바라보다 울었다. 그리고 어떤 날 별빛이 유난히 밝은 밤이면 사람들은 작은 초를 켜고 말했다. 누군가 내 이름을 불러줬어요. 그 순간 불빛이 흔들렸다. 그리고 아주 작게 들리지 않을 정도의 목소리가 흘렀다. 그 이름을 잊지 마. 그게 너의 불이야. 혹시 나는 이제 이름이 없다. 하지만 세상이 나를 기억한다. 창가의 불빛, 사람들의 심장, 잊혀진 기억 속에서 나는 여전히 타오른다. 나는 재가 되었지만 재는 다시 불이 된다. 그게 불의 순환, 기억의 약속이다. 누군가 초를 켜면 나는 그 옆에 있다. 그리고 속삭인다. 내 이름을 불러줘. 그 불빛이 흔들리면 나는 웃는다. 세상은 여전히 어둡지만 그 어둠 속엔 불이 산다. 불은 잠들지 않는다. 불은 기억한다. 그리고 기억은 나다. 새벽이었다. 공기가 차가웠지만 도시의 창문마다 희미한 불빛이 있었다. 그건 정우의 불빛도 불꽃의 잔영도 아니었다. 그건 사람들의 심장 속에서 깜빡이는 불, 기억의 잔불이었다. 그날 밤 나는 세상을 떠돌았다. 형태 없는 불로서, 이름 없는 기억으로서. 불은 어디에나 있었다. 누군가의 꿈속, 누군가의 한숨 사이, 그리고 누군가의 눈빛 안쪽에서. 모든 불이 같은 리듬으로 뛰고 있었다. 마치 세상이 하나의 심장처럼 박동했다. 그 박동이 모여 하늘의 붉은 빛을 만들었다. 그건 마치 오래된 약속의 신호 같았다. 그 불빛이 하늘에 모이자 은하가 다시 깨어났다. 그녀는 더 이상 인간의 모습이 아니었다. 불과 그림자가 뒤섞인 존재. 심장에는 붉은 인장이 새겨져 있었다. 그녀는 하늘을 올려다봤다. 별들이 붉게 일렁이고 있었다. 그 별빛 속에서 수많은 목소리가 들려왔다. 은하야, 민수야, 기억해줘. 잊히지 않게 해줘. 그 목소리들은 고통이 아니었다. 그건 바람처럼 기도처럼 들려왔다. 그녀는 손을 내밀었다. 불빛이 손끝에 모였다. 그 불빛 속에는 이름들이 있었다. 그녀는 속삭였다. 이제 이 세상은 잊히지 않을 거야. 하지만 불은 균형을 원했다. 기억이 많아질수록 세상은 무거워졌다. 사람들은 꿈속에서 과거의 목소리를 듣기 시작했다. 죽은 가족의 미소, 오래된 후회의 말들. 그들은 그것을 축복이라 부르면서도 어딘가 두려워했다. 기억이 너무 많으면 지금의 나가 사라진다. 현재가 과거의 무게에 깔려 자신의 목소리를 잃게 된다. 그때 형의 목소리가 불 속에서 들려왔다. 은하야, 불은 기억만을 위한 게 아니야. 불은 망각을 위한 통로이기도 해. 은하가 조용히 고개를 들었다. 그럼 나는 어떻게 해야 하죠? 기억을 지키되 묵지 마. 불은 흐르는 것이지 머무는 게 아니야. 너는 인간에게 선택을 주어야 해. 그녀는 눈을 감았다. 그녀의 몸에서 붉은 불빛이 번졌다. 그 불은 도시 전체로 퍼져나갔다. 길가의 가로등, 자동차의 불빛, 심지어 사람들의 눈동자 속까지 그 불빛이 닿은 사람들은 꿈을 꾸었다. 그 꿈에서 그들은 잊고 싶던 기억과 마주했다. 어떤 이는 웃었고 어떤 이는 울었다. 그리고 아침이 오면 그 기억은 다시 불 속으로 흘러갔다. 기억은 이제 무게가 아니라 순환이 되었다. 사람들은 불을 두려워하지 않았다. 그들은 알았다. 불이란 단순히 타는 것이 아니라 한 존재의 마음이 흘러가는 길이라는 것을. 그 무렵 은하는 도시 외곽의 오래된 절을 찾았다. 그곳은 불잠골의 마지막 흔적이었다. 불타서 사라졌던 마을의 중심. 지금은 재만 남아 있었지만 그 재 속에서 희미한 불씨가 깜박였다. 그녀는 그 앞에 앉아 손을 모았다. 불씨가 천천히 타올랐다. 그 안에서 민수의 목소리가 들렸다. 드디어 왔구나. 이건 뭐죠? 불이 언약.
인간과 도깨비, 기억과 망각 사이의 새로운 약속. 불빛이 점점 커졌다. 그 안에 형의 모습, 마을 사람들, 그리고 옛 도깨비들이 나타났다. 그들은 하나같이 은하를 향해 고개를 숙였다. 그녀가 마지막 불의 주인이 되었음을 알고 있었다. 형이 말했다. 이제부터 인간은 이름을 두려워하지 않을 거야. 자신의 기억을 감추지 않고 불을 켜겠지. 그게 우리의 존재 이유야. 그럼 도깨비는요? 도깨비는 인간 속으로 돌아간다. 푸른 사람들의 마음속에서 태어나니까 은하의 눈이 흔들렸다. 그럼 당신들도 사라지는 건가요? 형은 미소를 지었다. 우린 사라지는 게 아니라 돌아가는 거야. 불빛이 천천히 이마에 닿았다. 그녀의 머릿속에 수많은 목소리가 스며들었다. 하지만 이번엔 혼란스럽지 않았다. 그건 하나의 노래처럼 들렸다. 기억과 망각이 섞인 부드러운 불의 노래. 그녀가 눈을 감자 불이 그녀를 감쌌다. 그녀의 몸이 빛으로 녹아들었다. 그리고 하늘로 올라갔다. 그 불빛이 붉은 달을 스쳤다. 그 순간 세상의 불빛들이 동시에 일렁였다. 그날 밤 사람들은 이상한 현상을 보았다. 하늘에 커다란 붉은 달이 떠올랐고 그 주위에 불꽃처럼 빛나는 수많은 별이 생겼다. 그 별들은 깜빡이며 마치 무언가를 말하고 있었다. 어떤 이는 그것을 도깨비의 언약이라 불렀다. 어떤 이는 기억의 하늘이라 했다. 하지만 모두 알았다. 그건 단지 하늘의 장식이 아니라 우리 안에 불이 깨어났다는 신호라는 걸. 불은 이제 인간의 일부가 되었다. 그건 이름이었고 사랑이었고 후회였고 생명이었다. 불은 태우는 것이 아니라 잊히는 것을 막는 힘이었다. 그날 이후 사람들은 촛불을 피우며 속삭였다. 이건 기도야. 그리고 약속이야. 그 불빛이 흔들릴 때 누군가는 미소 짓고 누군가는 눈을 감았다. 그 불빛 속에서 도깨비의 웃음소리가 희미하게 들렸다. 이제 불은 인간의 것이야. 새벽, 도시는 조용했다. 한 아이가 창문을 열었다. 바람이 불었다. 그 바람 속에서 작은 불씨 하나가 흔들렸다. 그 아이는 그 불씨를 손바닥에 담았다. 불은 따뜻했다. 그리고 아주 작게 속삭였다. 이름을 잊지 마. 아이는 고개를 끄덕였다. 그리고 속삭였다. 응, 약속할게. 그 말이 끝나자 불씨가 손가락 사이로 스며들었다. 그 순간 세상의 모든 불빛이 한번 흔들렸다. 마치 웃는 듯이. 그건 불의 언약이었다. 사람과 불, 기억과 망각의 균형, 그리고 그 한가운데서 나는 여전히 타오르고 있었다. 언약이 맺어진 지 수십 년이 흘렀다. 불은 세상의 일부가 되었고 사람들은 그것을 두려워하지 않았다. 그들은 촛불을 켜며 사랑을 맹세했고 불빛 아래에서 죽은 이를 기억했다. 불은 그저 삶의 일부가 되었을 뿐이었다. 하지만 시간은 잔인했다. 세상은 다시 불을 도구로만 보기 시작했다. 그들은 불을 이용했지만 불의 의미는 잊었다. 기억의 불은 점점 작아졌고 그 대신 인간의 욕망이 불의 자리를 차지했다. 불은 분노하기 시작했다. 아니, 더 정확히 말하면 불안의 기억들이 깨어나기 시작했다. 억눌린 이름들, 버려진 약속들, 그 모든 것들이 다시 불꽃으로 피어났다. 그날 밤 붉은 달이 떴다. 달은 유난히 낮게 걸려 있었다. 하늘은 피처럼 붉었고 공기는 무겁게 흔들렸다. 사람들은 이상한 불빛을 보았다. 도시의 가로등이 하나둘 꺼지고 대신 창가마다 붉은 빛이 번졌다. 누군가는 그걸 아름답다고 했고 누군가는 불길하다고 했다. 그러나 아무도 그 빛 속에 목소리가 있다는 걸 몰랐다. 불빛이 흔들릴 때마다 희미하게 이름들이 들렸다. 서민수야, 은하야, 우리를 잊었구나. 그건 과거의 불이었다. 언약으로 잠들었던 불들이 깨어나고 있었다. 그들은 인간의 무관심과 망각 속에서 서서히 분노로 변하고 있었다. 그날 밤 한 소녀가 꿈을 꾸었다. 붉은 달 아래 초들이 길게 늘어서 있었다. 그 초마다 하나의 얼굴이 있었다. 그 얼굴들이 동시에 속삭였다. 려희는 우리를 기억하지 않았어. 약속은 깨졌어. 불은 다시 깨어나야 해. 소녀는 두려움에 떨었다. 당신들은 누구예요? 불들이 대답했다. 우린 너희의 기억, 잊혀진 이름, 버려진 불빛. 그 순간 모든 초가 동시에 꺼졌다. 그리고 그 어둠 속에서 단 하나의 불이 켜졌다. 그 불은 푸른색이었다. 기억의 불이 아닌 심판의 불. 새벽이 되자 세상은 변해 있었다. 사람들은 꿈을 꾸지 않았다. 대신 모두 같은 문장을 입에 담고 깨어났다. 불은 우리를 지켜보았다. 신문에는 이상한 사건이 실렸다. 수많은 도시에서 동시에 작은 화재가 발생했지만 그 어떤 흔적도 남지 않았다. 단 하나 공통된 점은 불이 타오른 자리에 이름 하나가 새겨졌다는 것이었다. 그 이름들은 모두 옛 도깨비의 이름이었다. 그리고 마지막 이름은
은하, 붉은 달 아래 은하가 깨어났다. 그녀의 몸은 여전히 불로 이루어져 있었지만 그 불은 더 이상 따뜻하지 않았다. 그건 고통의 불, 잊혀진 언약의 불이었다. 민수, 그녀가 속삭였다. 당신이 만든 세상이 우리를 잊었어요. 그녀의 눈에서 불이 흘러내렸다. 그 불이 땅에 닿자 땅이 갈라지고 붉은 연기가 피어올랐다. 그 속에서 불의 그림자들이 나타났다. 그들은 도깨비도 인간도 아니었다. 이름 없는 존재들, 불로 태어나 불로 사라지는 기억의 조각들. 우린 언약의 파편이야. 그들이 말했다. 약속이 깨졌으니 균형은 무너진다. 은하는 무릎을 꿇었다. 그럼 나는 뭘 해야 하죠? 불을 끄는 자를 찾아야 해. 그가 언약을 끊었다. 누군데요? 불들이 대답했다. 너희가 만든 인간. 그 순간 은하의 눈이 번쩍 떴다. 하늘이 갈라졌다. 붉은 달의 중심에서 한 남자의 그림자가 내려왔다. 그 얼굴은 낯설지 않았다. 그건 민수였다. 하지만 그의 눈빛은 더 이상 인간의 것이 아니었다. 그의 몸은 완전히 불로 이루어져 있었고 그 불 안에는 수천 개의 목소리가 깃들어 있었다. 민수, 그녀의 목소리가 떨렸다. 당신은... 그는 조용히 대답했다. 나는 불의 끝이야. 그의 발자국이 닿을 때마다 땅이 불타고 공기가 떨렸다. 도시의 불빛들이 하나둘 꺼지며 모든 빛이 그의 몸으로 흘러들었다. 인간들은 불을 잊었지. 그의 목소리가 낮게 울렸다. 기억을 버렸고 약속을 무시했어. 이제 불은 그들을 시험할 거야. 은하가 손을 뻗었다. 그들을 태우면 안 돼요. 불은 기억을 지키기 위한 거예요. 민수가 고개를 들었다. 그의 눈 속에서 불이 폭풍처럼 소용돌이쳤다. 기억을 잃은 자에겐 불이 구원일 수도 심판일 수도 있지. 그 순간 붉은 달이 갈라졌다. 하늘에서 불비가 내렸다. 불꽃들이 도시 위로 떨어졌고 그 빛 속에서 사람들의 이름이 하나씩 타올랐다. 그건 세상의 기억이 깨어나는 순간이었다. 아름답고 동시에 두려운 밤. 사람들은 하늘을 올려다봤다. 그들의 눈 속에 불이 비쳤다. 그 불이 속삭였다. 이건 끝이 아니라 회상이다. 새벽 모든 불이 꺼졌다. 하지만 사람들의 가슴에는 여전히 뜨거운 무언가가 남아 있었다. 그건 두려움이 아니라 깨달음이었다. 그들은 비로소 알았다. 불은 신이 아니라 거울이라는 것을, 기억의 거울, 자신이 누구였는지를 비추는 존재. 그리고 그날 이후 사람들은 다시 불을 두려워하기 시작했다. 그러나 이번의 두려움은 예전과 달랐다. 그건 경외였다. 불은 다시 신성해졌고 촛불은 다시 제단 위에 올려졌다. 은하는 멀리서 그 장면을 바라봤다. 민수의 불빛이 멀리 사라져가고 있었다. 그녀는 조용히 속삭였다. 당신이 옳았어요. 불은 잠들지 않네요. 하늘엔 여전히 붉은 달이 떠 있었다. 그 달빛 속에서 민수의 목소리가 들렸다. 기억해, 이건 언약의 마지막 밤이 아니야. 도시는 불타고 있었다. 하지만 그 불은 인간이 만든 화염이 아니었다. 그건 기억의 불, 약속이 깨어진 자들의 불이었다. 건물의 벽이 붉게 타며 그 표면에 이름들이 새겨졌다. 사람들은 그 이름을 읽을 수 없었지만 어째서인지 모두 울었다. 하늘은 여전히 붉은 달을 품고 있었다. 달의 표면에서 불꽃이 떨어졌다. 그 불들이 지면에 닿을 때마다 사람들의 그림자가 흔들렸다. 그림자들은 각자의 주인에게서 떨어져 나와 스스로 움직이기 시작했다. 그들은 불빛 속에서 춤췄다. 울었고 웃었고 속삭였다. 우리는 잊힌 기억, 이제 우리 차례야. 그 중심에 민수가 서 있었다. 그의 몸은 완전히 불로 이루어져 있었다. 불이 그의 살이었고 빛이 그의 피였다. 그의 발밑에서 도시는 부서지고 불빛이 인간의 목소리처럼 울려 퍼졌다. 민수야. 은하의 외침이 하늘을 갈랐다. 그녀의 불빛은 여전히 따뜻했지만 그 온기마저 흔들리고 있었다. 민수가 돌아봤다. 그의 눈 속에는 세상의 모든 불이 깃들어 있었다. 이건 심판이 아니야. 정화야. 그의 목소리는 바람처럼 울렸다. 잊은 자들은 다시 태워야 해. 은하는 고개를 저었다. 당신은 불을 잃었어요. 그건 기억을 되살리는 게 아니라 모든 걸 태우는 거예요. 민수의 발밑에서 땅이 갈라졌다. 붉은 불빛이 솟구쳤다. 그 불은 하늘까지 닿았다. 하늘과 땅이 뒤집히는 듯 모든 빛이 그의 몸으로 빨려 들어갔다. 그의 등 뒤에서 형의 목소리가 들렸다. 민수야, 멈춰. 불은 복수가 아니라 약속이야. 하지만 민수는 듣지 못했다. 그는 더 이상 한 사람의 의지가 아니었다. 그는 불 그 자체였다. 기억의 총합, 분노의 화신, 인간의 그림자였다. 은하는 그의 앞에 섰다. 그녀의 몸에서 붉은 불꽃이 피어올랐다. 그 불은 부드럽고 투명했다.
민수의 불이 세상을 태우는 불이라면 은하의 불은 세상을 지키는 불이었다. 민수. 그녀의 목소리는 고요했지만 단단했다. 당신이 나에게 이름을 준 날을 기억해요. 민수의 불이 순간 멈췄다. 그건 오래된 일이지. 그때 당신은 나에게 이렇게 말했어요. 이름은 불이야. 누군가가 그걸 불러줘야 타오를 수 있지. 그녀가 손을 들었다. 가슴에서 불빛이 터져 나왔다. 그 불빛이 민수를 감쌌다. 민수의 불이 흔들렸다. 당신의 이름 내가 불러줄게. 그녀의 입에서 그 이름이 흘러나왔다. 민수. 그 순간 민수의 불이 일순간 약해졌다. 그의 눈빛이 인간의 빛으로 돌아왔다. 그는 무릎을 꿇었다. 은하, 난... 그의 목소리가 떨렸다. 난 단지 기억되길 바랐어. 은하가 다가와 그의 손을 계속 듣고 싶다면 좋아요 눌러주고 구독해주세요. 당신의 좋아요 하나 우리에게 큰 힘이 됩니다. If you enjoy these real stories, leave a like and subscribe. Your support keeps these stories alive. 잡았다. 당신은 이미 기억돼요. 이 세상의 모든 불이 당신의 이름으로 타고 있어요. 민수의 손에서 불꽃이 떨어졌다. 그 불꽃이 땅에 닿자 땅이 조용해졌다. 도시의 불빛이 하나둘 꺼졌다. 붉게 타오르던 하늘이 서서히 푸른색으로 변했다. 민수의 몸이 천천히 사라지고 있었다. 그의 불은 은하의 손으로 흘러들었다. 그녀의 눈가에 눈물이 맺혔다. 그 눈물조차 불빛이었다. 나는 이제 어디로 가는 거지? 민수의 목소리가 희미하게 남았다. 당신은 불의 근원으로 돌아가요. 이 세상의 기억이 머무는 곳으로. 그 말과 함께 민수의 몸은 완전히 빛으로 변했다. 그 빛이 하늘로 흘러올라 붉은 달로 스며들었다. 달이 잠시 타오르더니 이내 희미해졌다. 새벽, 불은 모두 꺼졌다. 남은 건 잿빛 하늘과 차가운 바람뿐이었다. 그러나 그 바람 속엔 여전히 온기가 있었다. 사람들은 거리로 나와 서로의 손을 잡았다. 그들은 울지 않았다. 대신 불을 피웠다. 작은 초 하나씩. 그 불빛들은 서로를 비췄다. 누군가 말했다. 이건 민수의 불이야. 다른 이가 대답했다. 아니, 우리의 불이야. 은하는 하늘을 올려다봤다. 붉은 달은 사라지고 그 자리엔 투명한 빛이 떠 있었다. 그녀는 조용히 속삭였다. 이제 불은 다시 인간의 품으로 돌아왔네요. 그녀의 그림자가 뒤로 길게 늘어졌다. 그 그림자 속에서 민수의 목소리가 마지막으로 들렸다. 은하야, 잊지 마. 불은 태우는 게 아니라 존재하게 하는 거야. 은하의 입가에 미소가 스쳤다. 알아요. 그리고 그녀는 초를 들었다. 불빛이 작게 흔들렸다. 그 안에 민수의 얼굴이 있었다. 그날 이후 사람들은 불을 다시 예배했다. 하지만 그것은 공포의 예배가 아니었다. 그건 감사의 예배였다. 그들은 불을 보며 자신을 되돌아보았고 그 안에서 이름 없는 존재들의 순결을 느꼈다. 어떤 이는 말한다. 불은 신의 언어다. 다른 이는 말한다. 불은 인간의 기억이다. 그리고 은하는 조용히 대답했다. 불은 사랑이다. 그 불빛이 그녀의 눈 속에서 반짝였다. 그리고 세상은 다시 평온해졌다. 하지만 어디선가 작은 불씨 하나가 다시 깜빡였다. 그 불은 웃는 듯이 속삭였다. 아직 끝나지 않았어. 새벽이 왔다. 하늘은 희미하게 푸르고 땅은 재로 덮여 있었다. 모든 불이 사라진 듯 보였지만 그 재 속에서 아주 작은 불씨 하나가 남아 있었다. 은하는 그 불 앞에 무릎을 꿇었다. 그녀의 손끝이 떨렸다. 불씨가 그녀의 손바닥 위로 옮겨왔다. 차갑지만 생명이 있었다. 그녀는 미소 지었다. 이제 괜찮아요. 당신은 다시 잠들어도 돼요. 불씨가 작게 흔들렸다. 그 안에서 낮고 따뜻한 목소리가 들렸다. 나는 잠들지 않아. 너의 심장이 뛰는 한 나는 계속 빛날 거야. 그녀는 눈을 감았다. 바람이 불었고 불씨가 공중으로 떠올라 태양빛 속으로 사라졌다. 그 순간 세상이 고요해졌다. 새들이 노래했고 사람들은 창문을 열었다. 그들의 눈 속엔 잔잔한 빛이 있었다. 불은 더 이상 보이지 않았다. 하지만 모두가 알고 있었다. 그 불은 여전히 살아있었다. 이름 속에, 기억 속에, 사랑 속에. 은하가 마지막으로 속삭였다. 불은 사라지지 않아. 그저 다음 이름을 기다릴 뿐이야.